ఎప్పుడూ అడిగేదానివి గదా! నేనంటే నీకు ఎంత ఇష్టమో అని. సరే విను. పూల వాసన నువ్వు, కోయిల గానం నువ్వు, ఆకాశంలో అందం నువ్వు, అందంగా ఉండే ఆనందం నువ్వు, వేసవిలో చలివి నువ్వు, చలిలో వెచ్చదనం నువ్వు, ఎండల్లో నీడలా నువ్వు, నాకంటూ ఉన్న ఓ తోడువి నువ్వు, నా బంధం, నా అనుబంధం, నా జీవం, నా జీవితం, నా మాటల్లో నువ్వే, నా పాటల్లో నువ్వే, నా ఆశల్లో నువ్వే, నా రాతల్లో నువ్వే. నిన్ను తలవని రోజంటూ లేదు, నిన్ను వెతకని చోటంటూ లేదు. నువ్వే నేను, నేనే నువ్వు, నాతో నువ్వు, నాలో నువ్వు, నా భావనల్లో నువ్వు, నా ఆలోచనల్లో నువ్వు, ఆకలేస్తే అమ్మవి నువ్వు, కష్టమేస్తే నాన్నలా నువ్వు, నువ్వు ఉంటేనే నేను, నువ్వు అంటేనే నేను. నువ్వు లేకుండా నేను లేను, నువ్వు లేకుండా ఏదీ లేదు. వీచే గాలివి నువ్వు, నడిచే ప్రతి దారివి నువ్వు, కలిసే ప్రతి ఒక్కరిలో నువ్వు, గడిచే ప్రతి క్షణం నువ్వు.